जंगूबाई नी मेरा काडिवो अनुवानिवो। హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది, అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సో లిరికల్ సాంగ్, మన జంగుబాయ్ సాంగ్ సూపర్ అంటే సూపర్గా ఉంది. వీడియో చూసారు కదా, వీడియోని లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఒకటి లిరికల్ ప్రీసెట్ ఉంటుంది, ఒకటి సేక్ ఎఫెక్ట్ ఉంటుంది. ఓపెన్ చేసుకోండి. ముందుగా లిరికల్ ప్రీసెట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ముందుగా ఏం చేద్దామంటే ఒక ఫోటో యాడ్ చేద్దాం. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోవాలి. 24 సెకండ్ వరకు డ్రాగ్ చేసి కిందికి తీసుకురండి. సో మొత్తం లిరిక్స్కి కిందికి రావాలి. సో ఇక్కడ సాంగ్ పైన పెట్టేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఒకటి లేయర్ ఉంటుంది. లేయర్ ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ లిరికల్ ప్రీసెట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ వేసుకోండి. సో ఫస్ట్ నుంచి పేస్ట్ వేసుకోండి. సో పైన ఉంటుంది. సో దీన్ని కూడా కిందికి తీసుకురావాలి. సో ముందుగా ఏం చేస్తారంటే సో ఇక్కడ కిందికి తీసుకురండి. దీన్ని లాస్ట్గా ఫోటో పైన పెట్టుకోవాలి. సో ఇక్కడ ఈ ఫోటో పైన పెట్టుకోండి. సో ఈ విధంగా. సో ఇప్పుడు పెట్టేశారు కదా. సో దీనికి ఇప్పుడు లిరికల్ ఉందిగా, లిరికల్కి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ సేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. సో ఫస్ట్ లిరిక్స్ ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఉందిగా, దీని నుంచి పేస్ట్ వేసుకోవాలి. ఒక్కటే ఎఫెక్ట్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి దానికి ఇలా పేస్ట్ వేసుకుంటూ వెళ్ళండి. సో సింపుల్ ప్రాసెస్ ఉంటుంది, ఈజీగా లాస్ట్ వరకు సేమ్ ఇదే ప్రాసెస్తో ఇలాగే మొత్తానికి కంటిన్యూగా యాడ్ చేసుకుంటూ వెళ్ళండి. సో సింపుల్ ప్రాసెస్ ఉంటుంది, ఈజీగా చేసుకోవచ్చు. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, లిరికల్ మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ఇదే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్, కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఇలా లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, లిరికల్ మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో లాస్ట్ ఇక్కడ 23 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర సో ఈ లిరికల్ వరకు యాడ్ చేసుకోండి. సో ఇప్పుడు ఒకటి మర్చిపోయాం ఏంటంటే ఫోటోకి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. సో ఇక్కడ కింద ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు కింద ఫోటో ఉంది కదా, దీనికి పేస్ట్ వేసుకోండి. సో పేస్ట్ వేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా ఫ్రెండ్స్, సింపుల్గా ఈ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తాయి. ప్రతి వీడియో మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో వీడియోని కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.